พี่ป๊อกคะ ป๊าป๊าเป็นอะไรอะ เห็นนั่งนิ่งตั้งนานแล้วนะ สงสัยสิกำลังเครียดอยู่ละมั้ง เครียดเรื่อง ธนาคารบ่อนุมัติให้ลาวซื้อบ้านนั่นแหล้ว อ้าว ทำไมล่ะคะพี่ป๊อก เขาเจ้าก็สิบ่เชื่อตั่วว่าลาวมีเงิน ธนาคารตามไม่ถึงอะ จริงๆ ป๊าป๊ารวยมากเลยนะ เฮ้ย จักรวยหม่องใด ก็อย่างขนมแมวเลียป๊าป๊าซื้อเต็มบ้านเลยนะ อันนั้นได้มาฟรี อ้าว เหรอ แล้วอาหารแมวเกือบ 10 ลังนั่นล่ะ อันนั้นก็ฟรีคือกัน พูดไป แล้วทรายแมวเป็นสิบๆ กระสอบอยู่หลังบ้านล่ะ อันนั้นแฮ่งฟรีคัก เอฟซีส่งมาให้ตั่วนั่นน่ะ เออ งั้นป๊าป๊าก็ไม่มีตังค์ซื้ออะไรเองสักอย่าง สมควรแล้วล่ะ แม่นผู้ใดเว้าพื้นกูวะ บ่ได้เว้าพื้น เว้าความจริง มันบ่แม่นจั่งซั้น คันบ่แม่นคือบ่แงกมาคุยดีๆ เอา มันแงกบ่ได้ แงกแปลว่าอะไร แงกก็แปลว่างวกตั่วเนาะ แล้วงวกคืออะไรอีกอะ งวกแปลว่าหัน แล้วหันแปลว่าอะไร หันก็แปลว่าหันนั่นตั่ว เออ โอ้ย หนอ อ้าวเหรอ สรุปป๊าป๊าเป็นอะไรเนี่ย เออ ตกลงเป็นหยังซั้น คอตกหมอน เออ โอ้ย คอตกหมอน กูเลยหันบ่ได้ โอ้ย เนาะ ห่าขั่วมึงเอ้ย ก็นั่งอยู่ตั้งดนนึกว่าเป็นหยัง เอ้ย แล้วห่าขั่วคืออะไรอะ เซาถามนะ อีนี่ก็ได้ โอ้ย